చేర్యాల పట్టణంలో గత నెల రోజుల నుండి పడుతున్న భారీ వర్షానికి శ్రీనగర్ కాలనీ రోడ్ నంబర్ 9లో ఇండ్ల మధ్య ఒక చెరువులాగా నీరు నిలిచింది. ఎంఆర్ఓ ఆఫీస్ నుండి ప్రతాప్ రెడ్డి వెంచర్ నుండి నీరు కిందికి రావడంతో ఒక చెరువులాగా తయారైంది. దీనిపై చేర్యాల్ మున్సిపల్ ఆఫీసులో పలుమార్లు కంప్లైంట్ చేసినా మున్సిపల్ కమిషనర్ పట్టించుకోలేదు. శ్రీనగర్ కాలనీ ప్రజలు జ్వరాలు, టైఫాయిడ్, మలేరియా మొదలైన వ్యాధులతో తీవ్ర ఇబ్బందులు పడుతున్నారు. ఎవరి ఇంట్లో బోర్ వేసినా నీరు ఎర్రగా వస్తుంది. కాలనీ మొత్తం దుర్గంధం వెదజల్లుతుంది. దీనిపై సిద్దిపేట జిల్లా కలెక్టర్ స్పందించి కమిషనర్ మీద చర్యలు తీసుకోవాలని చేర్యాల ప్రజలు కోరుకుంటున్నారు. Daddy, where's the glue on the floor?